स्नानम् ॐ आप्याय सुखवे विश्वतस्तोमवृष्ण्यां भवावाजस्य सङ्गते पयस्नानं समर्पयामि। शुद्धोदकस्नानं शुद्धाचमन्यमापविष्टमयवकानुजेदासना मयरिणाचक्षते योगस्थितमोदादशवादितेन ऋषदेवमहापजनेता जनः शुद्धोदकस्नानं दधिग्रावणाकार्यं विष्णुदक्षवादिना प्राणायामकारायागृहीताश स्नानं समर्पयामि। शुद्धोदकस्नानं मां शुक्रमसि ज्योतिरसि तेजोसि देववत्सविदोत्पुरा तच्चित्रेण पैतृवसो सूर्यस्य रश्मिभिः आद्य स्नानं समर्पयामि। शुद्धोदकस्नानं शुद्धाचमन्यं समर्पयामि। ॐ मधुवातारुकायते मधुचरन्नसिन्दव मादेन सन्तोषणे मदनत्वपतिमुरजामधुज्योतस्ना मधुवानवनस्पतिमलमां सूर्य मा दीर्घमधुस्नानं साधुपोषः विद्राजमे साधुमित्रावेत्रामे साधुमित्राव्रतदाभ्य शर्करा स्नानं समर्पयामि। शुद्धोदक स्नानं समर्पयामि। शुद्ध आत्मन्यं समर्पयामि। ॐ भस्मोदक स्नानं मानवान्तमतमानोद्भगं मानवक्षितं मानवक्षितं मानवदि पितरं सदाशिवाय नमः। ॐ विश्वेश्वराय नमः। ॐ वीरभद्राय नमः। ॐ गणनाथाय नमः। प्रजापते नमः। ॐ हिरण्यरेतसे नमः। दुर्दशाय नमः। ॐ गिरिशाय नमः। गिरिशाय नमः। ఓం అనగాయ నమః। భుజంగభూషణాయ నమః। ఓం భర్గాయ నమః। గిరిధన్వాయ నమః। గిరిపేయ నమః। కృత్తివాసాయ నమః। పురరాతాయ నమః। భగవతే నమః। ఓం మృత్యుంజయాయ నమః। దోక్షధర్మే నమః। జగద్వ్యాపినే నమః। జగద్గురువే నమః। ఓం వ్యోమకేశాయ నమః। మహాసేన జనకాయ నమః। పుష్పైర్పూజయామి లోకమాగ్రామేమ ఉద్ధారతి వాదమతి జాతమగ్నిం కవిగం తప్రాణమతింజనానామాసం నావాతం దేవ లోకమాగ్రాపయామి। ఓముద్దీపిత నిర్సింహమ పశోగచ్చమక్షమావజీవనం చ దిశో దిశ వర్ణే మణిగంధరత్నరతే కుతం పాయసం భక్షం పంచవిధం పయోధరీయుధం సంభాపలంబాయసం శాకానామైతంజనం రుచికరం కర్పూరకం భోజనం తాంబూలం మనసామయా విరజితలక్త ప్రభో శ్రీకులం యత్తం చ మరియోర్యజ్ఞ జనకం చాదర్శకం నిర్మలం నీనానేరిమృదంగకాలకలంగీతం చ నృత్యం ప్రభో పూజా దేవి సయోపభోగరజన నిద్రా సమాధి స్థిత సంచార ప్రదయ ప్రదక్షిణ విధి స్తోత్రాణి సర్వాణి యత్తత్ ధర్మ కరోమి దత్తదఖిలం శుభోతవారాధన కరచరణ కృతం వా కాయజం కర్మజం వా శ్రవణనయనజం వా మానసం వా బలాదమా నీతమనీతం వా సర్వమేత క్షమస్వ జయ జయ కరుణాతే శ్రీ మహాదేవ శంభో। మంగళమురా రూపదర్శనం మంగళదాయకం పాపనాశనం పార్వతీశ దర్శనం పాపనాశనం నీలకంఠ దేవరా మంగళమురా గంగనేరే రారాహర జంగమేశ్వర గంగనేరే రారాహర జంగమేశ్వర మహాదేవ దర్శనం మంగళప్రదం మహాదేవ దర్శనం మంగళప్రదం మహిమాన్విత శక్తినం భూత పంచకం మహిమాన్విత శక్తినం భూత పంచకం ఆత్మలింగ దర్శనం మోక్షదాయకం ఆత్మలింగ దర్శనం మోక్షదాయకం తిరులనిత్య లింగ రూప దివ్య దర్శనం తిరులనిత్య లింగ రూప దివ్య దర్శనం भगवान के, काशी अन्नपूर्णा माता के, काशी विश्वनाथ भगवान के। ओम नमः शिवाय। అక్షితాం సమర్పయామి మర్యాభ్యాం తాండవము కైలాసగిరిపై శివుడు తాండవము చేయునమ్మా. తద్దిమి తద్దిమి దగదగానదు తగదిమి తగదిమి తైతైనదు తద్దిమి తద్దిమి దగదగానదు పదినెడుము గజగదాముందర శివుడు తాండవము చేయునమ్మ. శివుడు తాండవము చేయునమ్మ. కైలాసగిరిపై శివుడు తాండవము చేయునమ్మ. శివ శివ హర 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 నూతన గృహ నూతన వ్యాపార విరమాన సిద్ధి ద్వారా సర్వ కష్ట సర్వ ఆపద దీర్ఘాయుష్యాదిత్య అనుగ్రహ ప్రసాద సిద్ధ్యర్థేన దేవాలయాభివృద్ధిరస్తు. శీఘ్రమేవ కళ్యాణ మంటప ప్రాప్తిరస్తు. అందరం తదాస్తు అనండి నాన్న.